ދިރިއުޅުމުގެ ގޮތްތަކަކީ މުޅި ދުނިޔޭގާވެސް އެއްބަޔަކު އަނެއްބަޔަކާ ވަރަށް ތަފާތު އެއްޗެއްކަން އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލުކުރަން. ބާރުދެރަ ނިކަމެތި ގައުމުތަކުގެ އާދަކާދަޔާއި ސަގާފަތަކީ ބާރުގަދަ ގައުމުތަކުން ފަސްއަޅާ ފޮރުވާނެ އެއްޗެއްކަން ވެސް އެނގޭ. ރާއްޖެ ފަދަ ކުދި ސަގާފަތްތަކުގެ އަހުލުވެރިންގެ އިޖްތިމާޢީ މިނިވަންކަން ގެއްލި، ބިޔަ ބޮޑެތި އާބާދީތަކުގެ އިޖްތިމާޢީ އަޅުވެތިކަމުގެ ދަށަށް މިފަދަ ކުޑަ ގައުމެއް ހިނގާދާނެ ކަމީ އަދުގެ ޢިލްމީ ޙަޤީޤަތެއްކަން އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ. މިފަދަ ކަންކަމުން ސަލާމަތްވެ، ރައްކާތެރިކަމުގެ އައްސޭރިއަށް ދަތުރުކުރުމަކީ ދުރާލާ ތައްޔާރުވާން ޖެހޭ ކަމެއް. ދުނިޔޭގެ ބަނަވަމުން އަންނަ އޮއިވަރުގެ ނުރައްކާ ދިވެހި ސަގާފަތަށާއި އާދަކާދަޔަށްވެސް މިވަނީ ކުރިމަތިވެފަ. ދިވެހިންގެ ތެރޭގަ އޮތް ރީތި އާދަކާދަތައް މިވަނީ ނެތިގޮއްސަ. ދިވެހިރާއްޖޭގަ އެންމެ ފުރަތަމަ މީހުން ވަޒަންވެރިވި ދުވަސްވަރެއް ކަނޑައެޅިގެން އެނގޭކަށް ނެތްނަމަވެސް، ބޭރުގެ ލިޔުންތަކުންނާ އަދި ތުންތުންމަތިން އައިސްފައިވާ ވާހަކަތަކުން މި ރާއްޖޭގަ މީހުން އުޅޭތާ 25,000 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެދާނެ ކަމަށް ލަފާކުރެވޭ. މީލާދީ ކުރީގެ ގަރުނުތަކުގެ ތެރޭގާވެސް ދިވެހިރާއްޖޭގަ މީހުން އުޅެފައިވާކަން ބޭރުގެ މަދު ލިޔުންތަކުންނާއި އަދި ބައެއް ފޯކްލޯ ނުވަތަ ތުންތުންމަތިން އައިސްފައިވާ ވާހަކަތަކުން އެނގޭ. މިފަދަ ހުރިހާ ތާރީޚީ ލިޔުންތަކުން ވެސް އަޅުގަނޑުމެންނަށް އެނގެން އޮތް އެއްކަމަކީ، ދިވެހިރާއްޖޭގަ މީހުން އުޅެން ފެށީއްސުރެ ދިވެހިންނަކީ ވަރަށް އެއްބައިވަންތަ، އެކުވެރި، އަޚުވަންތަ ގުޅުމެއް އޮންނަ ބައެއްކަން. ކޮންމެއަކަސް ޒަމާން ބަދަލުވެއްޖެ، ދިވެހިންގެ ތެރޭގަ އޮތް އާދަކާދަޔާއި ސަގާފަތްތައް ހުޅަނގުގެ ސަގާފަތްތަކުގެ މަސްތުގާ ޖެހި އަވަދިވެއްޖެ. ރައްޔިތުންގެ އޮތް އެކުވެރިކަން ގެއްލި ބައިބައިވުން އުފެދިއްޖެ. ހުޅަނގުގެ އޮއިވަރުގާ ޖެހި ދިވެހިރާއްޖޭގަ ގާއިމްވެފައި އޮތް އަމާން މާހައުލު ގެއްލި ވިއްސިވިހާލިވެ، ގައުމުގަ ބައިބައިވުން އުފެދިއްޖެ. މިއަދު ގައުމު މިއޮތީ ދުވަހަކުވެސް ބަޔަކު ހުވަފެނުން ވެސް ދެކެފާނުވާ ފަދަ ހާލަތެއްގަ. އަމާންކަން ގެއްލި ރާއްޖެ މިއަދު މިވަނީ ކުށުގެ ހާއްޔަކަށް ބަދަލުވެފަ. މީހުން މެރުމާ، މީހުން ރަހީނު ކުރުމާ، މަސްތުވާ އެއްޗެތި އަމިއްލައަށް ހަދާގެން އޭގެ ބޭނުން ކުރުން ފަދަ ހިތަށް ގެންނަން ދަތި އެތައް ކުށެއް. މީހަކު ބިރުން ފިއްކަނޑާގެން ދިޔަސް ގޭންގު ހަދާގެން ކުށްތައް ކުރުމާ، ހަތިޔާރުގެ ބޭނުންކޮށްގެން މީހުންނަށާ ތަންތަނަށް ހަމަލާދޭން މަސައްކަތް ކުރުމާ، މިފަދަ ކުށްތަކަކީ މިހާރު މި މުޖުތަމަޢުގަ އާންމު ކަމެއް. އެތައް ޒުވާނުންނެއް ކުށުގެ އަޅުން ކަމުގަ ވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް ބަނަވެގެން ދާނެ ކަމީ ޝައްކެއްވެސް އޮތް ކަމެއް ނޫން. މިކަމުން މި ކުޑަކުޑަ މުޖުތަމަޢު ސަލާމަތްކުރުމަކީ ކޮން ބައެއްގެ ޒިންމާއެއްތޯ؟ މިކަންކަމަކީ ވަކި މީހެއްގެ ނުވަތަ ވަކި ބައެއްގެ ބޮލުގަ އަޅުވާފަ ތިމާޔަށް ރެކެވެން އޮތް ކަމެއް ނޫން. މީ އަވަސް ނިޔާގެ މައްސަލައެއް ކަމުގަ ދެކިގެން ކޮންމެ މީހަކުވެސް އެމީހަކަށް ކުޅަދާނަ ވީވަރަކުން މިކަމުގަ ގުރުބާނީތަކެއް ވާން އެބަޖެހޭ. މާރާމާރީއާއި މީހުން މެރުމާއި، ވަގަށް ނެގުން ފަދަ ބޮޑެތި ޖަރީމާތައް ހުއްޓުވުމަކީ ވަކި ބައެއްގެ ޒިންމާއެއް ކަމުގަ ދެކިގެން ތިބެވޭކަށެއް ނެތް. ކުށުގެ ނާމާންކަމުން ސަލާމަތްވުމަށްޓަކާ ލިބެން ހުރި ހުރިހާ ވަސީލަތްތަކެއްގެ ބޭނުން ހިފާގެން، މިހާރުން މިހާރަށް ފިޔަވަޅު އެޅުން ނޫން އެހެން އެއްވެސް އިޚްތިޔާރެއް މިހާރު އޮތްކަމަކަށް ނުފެނޭ. މިކަމުގަ ހަމަ ކޮންމެ މީހެއްގެ ޒިންމާއެއް އެބަ އޮތްކަމުގަ ގަބޫލުކޮށް، އެންމެން އެއްރޫހެއްގަ މަސައްކަތްކޮށްގެން ނޫނީ މިކަން ކާމިޔާބުވުމަކީ ދުރު ކަމެއް. މުޖުތަމަޢުގަ ހިނގާ ނޭދެވޭ މައްސަލަތައް ހުއްޓުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކުގަ ހަމަ ކޮންމެ މީހެއްގެ ޒިންމާއެއް އެބައޮތް. މިއީ ތިމާ އަމިއްލައަށް ކުރަންޖެހޭ، ތިމާގެ އަމިއްލަ ކަމެއް ގޮތުގަ ދެކެންޖެހޭ. މިފަދަ ކަންކަން ހުއްޓުވުމަށް މަސައްކަތްކުރުމަކީ ހަމަ ކޮންމެ ފަރުދެއްގެވެސް ކޮނޑުގަ އެޅިފައިވާ ވާޖިބެއް. އެހެން މިތާ އިނދެ އިނގޭ. މަންމަ އަންނާނަން. މެޓޭ ބޭނުންތަ؟ ކާލާ އިނގޭ. އަންނާނަން. ޒަބީރު! އޯއި. ކިހާއިރެއް ވާނެ އަދި؟ ނިމެނީ. އަވަސްކޮށްލައްޗޭ. ހަސަންބެ ގުޅި މިއަދު ޒަބީރު ހޯދަން. ޝައިކު މިއަދު ބޭރަށް ގެންދެވޭނެތަ؟ އަންނާނެ ރީތިކޮށްފަ. ހިނގާ ފެންވަރަން ދާން ދޯ؟ ކޮއްކޮ ބޭނުމީ ފަސްގަނޑަށް ދާން. ފަސްގަނޑަށް ދާން ބޭނުމީ؟ ފެންވަރައިގެން ދާނީ ދޯ؟ ހިނގާ ދާން. ހަނާ! ހަނާ! އޯއި. ކޯ މަގޭ ޓީޝާޓް؟ އެތާ ނެތްތަ؟ ނެތީމަ ދޯ މި ގޮވަނީ. މަޑުކުރޭ. ކިތައް ފަހަރުތަ ބުނާނީ ލާނެ އެއްޗެއް އިސްތިރިކޮށްލާ ބާއްވާބަޔާށޭ. ހަމަ ކޮންމެ ފަހަރަކު އެއްޗެއް ލާމެންތަ އިސްތިރި ކުރަން ޖެހެނީ؟ ހަޅޭލެވިޔަކަސް ނުފެންނާނެ ދޯ؟ ހޯދީމަ ދޯ ފެންނާނީ. މީ ކޯޗެއް؟ ތަނެއް ދޮރެއް ބަލާނުލާ ހަޅޭލެވޭތޯ ބަލާނެ. އަހުމަދު، އަދިވެސް ތި ނުނިމޭ. އަހުމަދު، އަދިވެސް ތީތި ނުނިމޭހޭ. ނިމޭތަ؟ ކަލެއާ ހަވާލު ކުރާ ކަމެއް މަށާވިޔަ ކުރަން މިޖެހެނީ. ރޭގަޑިން 2 ޖެހީ ދޯ؟ ހޭލެވުނީމަ ދޯ އާދެވޭނީ. ދެން ކޮންމެ މީހަކު ކުރިޔަސް ތިކަން ވެއްޖެޔާ ނިމުނީނު. ކޮބާ ހަސަން؟ އެއްޗެކޭ ބުނިތަ؟ ހަސަންބެ ކީކޭ ބުނާނީ؟ އޭނަ އެއްޗެކޭ ނުބުނެ. ކަލޭ ތިއުޅެނީ ނިދާ ހޭލޭ ވައްތަރަކަށް ނޫން ވިއްޔަ. ކޮފީވެސް ނުބޯން. ކައޭ ދޭ، މަ މިދަނީ މިތަންކޮޅު ނިންމާލާފަ. މި ނިންމާފަ ނޫނީ ދެން މިއަދު ބަންދެއްވެސް ނުކުރެވޭނެ. އަވަހަށް އަންނާތި. ހަސަނު އަންނަން ވާއިރަށް ޖެހޭނު އަންނަން. ކައޭ ތި ދެން އޮބާލީ. ކައޭ އާންމުކޮށް ކޮފީ ބޯން ގޮއްސިޔާމު ދެން ދައްކައެއް ނުލާނަން. ކައޭ ދެން ފެންނާނެ މާދަމާ މިތަން ބަންދުކުރަން 5 މިނެޓަށް ވީމަ. ރަނގަޅު ކަމެއް ފައްޓައިގެންނޭ ތި އުޅެނީ. ދެން ތިހެން ކިޔާނެ ކަމެއް ނެތެއްނު ނުކެރުން ވިޔަސް ގޮވާކަށް. މަޑުކޮށްޗޭ މި ގުޅަނީ. ތި ގުޅަން އިން މީހަކަށް ގުޅާ ނިމުނީތަ؟ ގުޅޭވަރުވީ؟ ކިހިނެއް ވީ؟ ޝައިކު ރީތިކޮށްފަ މިހިރަ ކޮޅަކު ބަލަން. މަށަށް ނެތޭ ދެވޭކަށް. މަސައްކަތް ދޫކޮށްލާ ކިހިނެއް އޭނަ ގޮވާ ހިނގަން ދާނީ؟ ޒަބީރު ބުނީމެއްނު އެކަމް އޭނަ މިއަދު ބަލާ އަންނާނަމޭ. އާ، ބުނީމޭ. މަ ހީކުރީ އެހާއިރަށް މިކޮޅު ނިމޭނެ ކަމަށް. އެކަމުވެސް ކޮންމެ ވަކި މީހަކު ދާކަށް ނުޖެހޭނު. ފަނާ ދޭބަ ޝައިކޮ ގޮވައިގެން ބޭރަށް. ޒަބީރަކަށް ދުވަހަކުވެސް ނުވާނެ ޝައިކޮ ވަގުތެއް ދެވޭ ކަމަކަށް. ތިފާޑަށް ވާހަކަ ދައްކާތީ ރުޅިއަންނަން ޖެހެނީ. ހަލޯ. ކޮންއިރަކުންނޭ ގެޔަށް ދަނީ؟ އަދި ނޭނގެ މިކޮޅު ނިމޭނީ ކޮން އިރަކުން ކަމެއް. ގުޅާނަން. ތީ އެއްވެސް ވާހަކައެއް ނޫން. ޒަބީރު ހީކުރީ މިރަށުގަ އުޅެނީ ހުސް ދެލޯކަނޑު ބީތާން ކަމަށްތަ؟ ކަލޭ ހަމަ އަންހެނުން ބިއްދަށަށް އަރާ އޮއްވާ މީހުން ދައްކާ ވާހަކައެއް. ކަލެއަށް އަދިވެސް އަންހެނުންގެ ވައްތަރު ނޭނގޭތަ؟ އެމީހުން އެހެން ދައްކާ ވާހަކައެއް އަޑުއަހަން ކިހިނެއް އުޅޭނީ؟ ދެން އެހެން ނޫނަސް އައިންތުއަށް ހީވާނީވެސް އައިސް އުޅޭނީ ކަލޭ އުޅޭހެނެއް. މީހުން އުޅޭ ގޮތުގެ ވާހަކަ ދައްކަން އެންމެ ރަނގަޅު މީހާ ތީ. އާދެބޭ ޒަބީރު. ކިހިނެއްވީ؟ ތިވަރުން ދެން ކިހިނެއް ޒަބީރު ކަމެއް ކުރާނީ؟ 2 ޖަހާ ރަނިން ޖެހި ތަނަކަށް ތި އާދެވެނީ 4 ޖަހާ ފަހުން. އެގަޑީގަ އައިސްގެން ކޮން މަސައްކަތެއް ކުރެވޭނީ؟ ކިތައް ދުވަހު މިހާރު އަހަރެން ޒަބީރު ކާރި ބުނެފިން ތިގޮތަށް ތިހެން ނަހަދާށޭ. އިއްޔެ އެއްގޮތަކަށް ވެސް އައީކީ ނޫން. މިއަދު ތި އާދެވުނީ 4 ގަޑި ބައި ބޮޑުވި ފަހުން. ރޭގަނޑު 4 ދަމު ހޭލާ ކީއްތަ ތި ކުރަނީ؟ ޒަބީރު ނޫނަސް މިތާ މީހުން އެބަ އުޅޭ. އެމީހުން ވެސް އުޅެނީ މީހުންނާ އިނދެގެން. ދަރިން ވެސް ތިބޭ. ދެން ތަންކޮޅެއް ކުރިން ނިދާފަ އަވަހަށް ހޭލެވޭތޯ ބަލާ. ތީ މީހުން އުޅޭ ގޮތެއް ނޫނޭ. 15 މިނެޓް ތެރޭގަ ވާން ތީތި ނިންމަން އިނގޭ. މަ އެބަ އަންނަން. ހަލޯ. ކޮންތާކު ތިއުޅެނީ؟ މިއަދު ހަބަރެއްވެސް ނުވަމެއްނު. މިއުޅެނީ ގޭގަ ކުޑަކޮށް ބިޒީވެގެންނޭ. ބަދިގޭގަ ކުޑައައްތަމެން އަންނާތީ ސައިބޯ އެއްޗެއް ހަދާލަން ވެގެން. ކޮބާތަ ޝައިއްކޮ؟ އޭނަ ގޮވައިގެން ފަސްގަނޑަށް އައިސް މިއުޅެނީ. ޒަބީރު ކައިރީ އޭނަ ގޮވައިގެން މިއަދު ހަވީރު ބޭރަށް ގޮއްސޭ ބުނީމަ ހަޅޭފަޅޭ ޖަހައިގަނެފަ އޭނަ ފޯނު ބާއްވައިފި. އިނގޭނު ދެން އޭނަގެ ވައްތަރު. އާ، ކީއްކުރާނީ ދޯ؟ ހަނާޔަށް ޓައިމް ނުދިނަސް އޭނަ ޖެހޭނެ ދޯ ޝައިއްކޮއަށް ޓައިމް ދޭން. އޭނައަށްވެސް ކޮންމެސް ގަޑިއެއް ލިބޭނެއެއްނު. މިހާރުވެސް ޝައިއްކޮ ނުލާހިކު ޒަބީރުއާ ދުރު. ދެން އެހެން ކަންތައް ކުރީމަ އޭނަ ހައްތަހާ ވާނީ ދުރު. އަހަރެން މިހާރު ކިތަންމެ ފަހަރަކު ތިވާހަކަ ދައްކައިފިން. އެކަމު އެއްޗެކޭ ބުނާއިރު އަހަރެން ވަރުގެ ނުބައި މީހަކު ނުހުންނާނެ. ތިކަން ވެސް މިހާރު ވެއްޖެކަންނޭ ކޮންމެސް ގޮތަކަށް ނިންމަން. ކިތަންމެ ވާހަކައެއް ދެއްކިޔަސް އޭނައެއް ރަނގަޅެއް ނުވާނެ. އެމީހެއްގެ ގައިގަ ހުރިކަމެއް ހުންނާނެއްނު. އޭނަ ވަރިހަމައެއްނު. ގޭގެ ބުއްޓެއްނު އޭނަގެ ދަރި ބަލާނެ މީހަކު. ޒަބީރުއަށް ބޭނުންވަނީ އަނތްބެއް ނޫނޭ. ގެންގުޅޭ މީހެއް. ދެން ކީއް ކުރާނީ؟ ހަމަ ހައްތާ ޝައިއްކޮއާ ދޭތެރޭ ވިސްނާލާފަ ހުންނަނީ. ޝައިއްކޮއާ ދޭތެރޭ ވިސްނާފަ ހުރެގެން ޝައިއްކޮއަށް ފައިދާއެއް ވާނަމަވެސް ރަނގަޅު. މަށަށް އެނގޭ އެއްޗަކީ ތި ޒަބީރުއަށް ހެޔޮވާނެކަން ހަނާމެނަށް ކޮންމެ ގޮތެއް ވިޔަސް ވެސް. ހަނާ، އެބަ ގުޅަން އިނގޭ މިކަންތައް ނިންމާލާފަ. އާ، ގުޅާލައްޗޭ ކޮންމެސް އިރަކުން މިރޭ. މިރޭ ގުޅާނަން. ފެންވަރަން ވެސް ތިހާ ގިނައިރު ވޭތަ؟ ގިނައިރު ވާނެއްނު. ކަނު އަނދިރީގަ ވިއްޔަ އުޅެން ޖެހެނީ. ދެން ދޮރު ހުޅުވައިން ފެންވެރިނަމަ. ދޯ. އެހެން ނޫނަސް ޒަބީރު ތީ މިގަޑީގަ މިގެއަށް އަންނަ މީހެއް ނޫނެއްނު. ތި އުޅެނީ އަންހެނުން އަތުން ބޮނޑިއެއް ބޯންވެގެން. ހަސަނުގެ ދުއްޕާން ބޮޑުވީމަ ދެން ރަނގަޅުވާނެ އެތަނުން ނިކުތިއްޔާނު. އެހެންނޫނަސް އަހަންނަށް އިނގޭ މިގަޑީގަ މިގޭގަ މީހަކު ނޫޅޭނެކަން. ދެން މިގެއިން ދާއިރު މީހަކަށް ނުފެނިއްޖެޔާ ރަނގަޅު. އެކަމު އުފާވެއްޖެ އައީމަ. މައި އެކަމުގެ އުފަލުގަ ދޯ މާ ދުރުވެ ގޮސް ތި އިންނަނީ. ފުރަތަމަ ވަނީ ފާހާނައަށް. މިހާރު ތި އިންނަނީ ކިރިޔަ ކިރިޔާ ފެންނަ ހިސާބު. އަދިވެސް ދުރު. މިހާރު ދުރެއްނު. ޒަބީރު ބޭނުމެއް ނުވޭ ވިއްޔާ އަހަރެން ކައިރީގަ ބަހައްޓާކަށް. ބޭނުން؟ ބޭނުންވެފަ ހުއްޓަކަސް ނުވާނެ ދޯ. ކިހާ ދުވަހަކު ތިހެން ބޭނުންވެފަ ހުންނާނީ؟ އާދެބަ. މިތާ މަޑުކުރައްޗޭ. ދަރިފުޅު މިހާރު ފެންވެރީ. ބައްޕަ އަދި މިއައީ ދަރިފުޅު ފެންވަރަން ވާއިރަށް އަވަހަށް ގޮސް ބޮތްކެއް ގަނެލައިގެން. އެއްޗިސް ބަދަލުކޮށްގެން އެބަ އުޅެން. ބައްޕަ ބޭރުގަ މަޑުކޮށްލާނަން. ދަރިފުޅު ނިމުނީމަ ގޮވާލާ. ދެން ކިހިނެއް ހަދާނީ ދާން؟ ބައްޕަ އެހެރީ ދޮރުމަތީގަ. ހުރެދާނެ. އަބަދަކު ނުހުރެވޭނެ. ސަކަރާތް ނުޖަހާ. ބައްޕަ އިޝާ ނަމާދަށްވެސް ދާނެނު. ތިވަރަށް ހާސް ނުވެބަލަ. ޒަބީރު ނުވާނެ ހާހެއް. ޒަބީރު އައިސް މަގޭ ކައިރީ އުޅެފަ ދިޔައިމަ ޒަބީރަށް އެ ނިމުނީ. އަޒޫ ތިހެން ބުނާއިރުވެސް ހަމަ ރަނގަޅަށް އިނގޭނެ. ނޭނގެ މަށަކަށް. މީހަކަށް ޒަބީރު މަށާ ރައްޓެހިވެގެން އުޅޭކަން އެނގިގެނެއް ނޫން. މިހާރު މިހެން އުޅޭތާ 2 މަހަށްވުރެ ގިނަވީ. ދެން ކޯޗެއްތަ މަށަށް އިނގެންވީ؟ ދަރިފުޅު، ކިހިނެއް ވެފަ؟ بسم الله الرحمن الرحيم. إذا زلزلت الأرض زلزالها وأخرجت الأرض أثقالها وقال الإنسان ما لها. يومئذ تحدث أخبارها بأن ربك أوحى لها. އިހަށް މަޑުކޮށްބަލަ. ކީއްވެގެންތަ މާ އަވަހަށް ދާން ތިއުޅެނީ؟ މިހާރު ދިޔައްޔާ ނުދެވޭނެ. ބައްޕަވެސް މިހާރު އަންނަން އުޅެނީ. އާނ، ތެދެކޭ ދޯ. މަ ހަނދާން ނެތުން. ގުޅައްޗޭ އިނގޭ. އާ ގުޅާނަން. ހީކުރީ މަ މިރޭ ދެން ނާންނާނެ ކަމަށްތަ؟ ދެން ވެއްޖެ މަޑުކުރަންވީނު. ކީއްކުރަން ދާނީ؟ އަންނާނަން ގެޔަށް ވަދެލާ ލަސްކޮށްލާ. އެހެންނޫނީ އޮން އުޅޭ މީހާ ބޮލަށް އަރާ. އޭ، ކީއްވެތަ ގުޅީމަ ފޯނު ނުނަގަނީ؟ ކީއްވެހޭ ގުޅީމަ ފޯނު ނުނަގަނީ؟ ރިންގް އޮފް ކޮށްލާފަ އޮތީމަ ގުޅިކަން ނޭނގުނީ. ޒަބީރު ހީކުރީ ޒަބީރު ތި ގަނޑުގަނޑު އަހަންނަށް ނޭނގެނީ ކަމަށްތަ؟ ގުޅައިގެން ފޯނު ނަގާ ކޮން ފަހަރެއް ގަނޑެއް ގަންނަނީތަ؟ އެހެންވެއްޖެ ރޭގަނޑު ދާ ހަތަރު ދަމު ތިއުޅޭ ތަނެއްވެސް އޮންނަން ޖެހޭނެނު. ދެން މިރޭ ކީއްވެ މާ އަވަހަށް ދިޔައީ ގެޔަށް؟ އަވަހަށް އައި ސަލާމަތެއް ނޯންނާނެ، ލަހުން އައި ސަލާމަތެއް ނޯންނާނެ. ކަލެއަކަށް ރަނގަޅު އެއްވެސް ގޮތެއް ނޯންނާނެ. ކަލެއަށް ކޮން ހިތްހަމަޖެހުމެއްތަ ލިބެނީ؟ މަށަށް ތިފާޑަށް ބަލާ ބޮޑު ކުރީމަ. މަންމީ. ހޭލެވުނީ ދޯ؟ ހިނގާ ނިދަން. ދެން ބަސް ނިދާލަން އިނގޭ. ކޯޗެއް ކާން؟ ތިއުޅޭ ތަނަކުން ގައިމު ކައިގެން އަންނަނަމަ. ބުނޭ، ކީއްވެ ހުއްޓާލީ ބުނޭ. މަށެއް ނޫޅެން އެއްޗެއް ބުނާކަށް. އަހަ، ބުނަން ވާނެ. ބުނީމަތާ މަށަށް ވެސް ވެގެން އުޅޭ ގޮތެއް އެނގޭނީ. އަހަންނަކަށް ނޭނގޭ. އަހަރެން ބޭނުމެއް ނޫން އެއްވެސް ވާހަކައެއް ދައްކާކަށް. ކީއްވެގެންތަ ނޭނގޭނީ؟ މަށެއް ވެސް އަބަދަކު މިހެނެއް ނުހުންނާނަން އިނގޭ. އަހަންނަކަށް ނޭނގޭ. އަހަންނަކަށް ނުވޭ އެއްވެސް ކަމެއް. އަޖައިބެއް ތީ އެކަމު ދެން. އަހަރެން ބޭނުމެއް ނޫން މިގަޑީގަ އެއްވެސް ވާހަކައެއް ދައްކާކަށް. ދެން ކޮން އިރަކުން؟ ދުވަހަކުވެސް ތި ވާހަކަ ދެއްކޭ ގަޑިއެއް ނާންނާނެ. ތީކީ ދުވަހަކު ގޭގަވެސް އުޅޭ މީހެއް ނޫން ވިއްޔަ. ގޭގަ އުޅޭ މީހެއް ނޫނޭ. އާ، އަހަރެން އެކަނިމާ އެކަނި އުޅެނީ އޭނަ ގޮވައިގެން. އަހަންނަކަށް ޒަބީރު އުޅޭ ނޫޅޭ ތަނެއް ވެސް އިނގެނީކީއެއް ނޫން. މަ އުޅޭހާ ތަނެއް ނުޖެހޭ އިނގޭކަށް. އާ، އަހަންނަކަށް އެކައްޗެއް ވެސް އިނގޭކަށް ނުޖެހޭ. އެހެނެއް ނޫންދޯ މި ބުނީކީ. ދެން ކީކޭތަ ތި ކިޔަނީ؟ އަހަންނަކަށް 24 ގަޑިއިރު ގެޔަކު ނުހުރެވޭނެ. ކީއްވެހޭ؟ އޭ ނުހުރެވޭނީ. އެހެންތަ؟ އެ ނިމުނީ. ކަލޭ ހެދި މިހާރު މަށަށް ބޮޑު ބަލާއަކަށް ވެއްޖެ. ދެން ހެވޭ. އެ ކީއްވެ ހެޔޮވާންވީ؟ ހެވެއް ނުވާނެ. ކަލޭ ތި ކުރާ ކަމެއް ހުއްޓަން އުޅޭ. ކަލޭ ވިސްނާލަބަލަ. ކަލޭގެ ދަރި ކޮބާތޯ ބަލާލަން ވެސް ކަލޭކަށް ވަގުތެއް ނުވޭ. ކޮންތާކަށްތަ ތި ދަނީ؟ އަޒޫ. ކިހިނެއްވީ؟ ނިމުނީ. ކޯޗެއް ނިމުނީ؟ އޭރު އަހަރުން ވާހަކަ ދެއްކި ކަންތައް. ހަނާގެ. އަޒޫ ބުނި ގޮތަށް. ކީކޭ؟ ހަލޯ. މަ މި ދައްކާ ވާހަކަ އަޑުއަހާބަލަ. އާ، މަލިކުބެ. އާ، ކީކޭ؟ އަނެއްކާ ޒުވާބު ކުރަން ފެށީ، އެއްކެއް ފަޅަށް ޖަހާ ފެލެން ފެށީ. ދެން މަ ހަނދާންވީ އަޒޫ ދެއްކި ވާހަކަ. އަހަންނަކަށް ނޭނގެ ތި ކިޔާ އެއްޗެއް. އަހަރެން ހިއެއްނުކުރާ އަހަންނަށް ކެރޭނެ ކަމަކަށް. ފުރަތަމަ އަޒޫ އެވާހަކަ ދެއްކީމަ އަހަރެން އެކަމް އޭނަ އެފާޑަށް ފެލެން ފެށީމަ އަހަންނަކަށް ނޭނގެ އަހަންނަށް ކިހިނެއް ކަމެއް ވީކީވެސް. ޒަބީރު، ކިހިނެއްތަ ވީ؟ ލެޑީ، ލެޑީ މަރާލީ. ތިކަހަލަ ސަކަރާތް ނުޖަހައްޗޭ. އެއީ އަހަރެން މަޖަލަކަށް ބުނި އެއްޗެކޭ. ހަމަ ހުވާ. ޒަބީރު އެކަހަލަ ކަމެއް ކޮށްފި އަހަރެން ދުވަހަކުވެސް ވާހަކައެއް ނުދައްކާނެ. ހަލޯ؟ ހަލޯ؟ ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ ތިދައްކަނީ މީހަކު މަރާލަން އުޅޭ ވާހަކައެއް. އަޒޫނު ބުނީ އޭނަ. އެއީ އަހަރެން އެހެން ދެއްކި ވާހަކައެއް ނޫނޭ. އެއީ އަހަރެން މަޖަލަކަށް. އަހަންނަށް އިނގޭތަ ޒަބީރު؟ އެކަން އޮތީ ވެފަ. ދެން އެ ނުވާ ކަމަކަށް ނެހެދެއެއްނު. އަހަރެން އެކަނި ކިހިނެއްތަ މިހުރިހާ ކަމެއް ކުރަނީ؟ ތީގެން އެއްވެސް ކަމެއްގަ އެއްވެސް ވަރަކަށް އަހަރެން ބައިވެރިވާކަށް ބޭނުމެއް ނޫން. ބާއްވަނީ. މި ހުރިހާ ކަމެއް އަހަރެން މިކުރީ ކާކަށް؟ އަޒޫ؟ ދެން އަހަރެން ކީކޭތަ ބުނަންވީ؟ އަހަރެން ދެން ކިހިނެއް ހަދާނީ؟ އަހަރެން ގަބޫލު ކުރަމޭ އަހަރެން ގުޅާފަ ބުނަން ޖެހޭނެ ކަމަށް. އެކަމް އޭނަ އެފާޑަށް ހަޅޭލަވަން ފެށީމަ އަހަންނަށް ކޮންޓްރޯލް ނުކުރެވުނީ. އަހަންނަށް ކޮންޓްރޯލް ނުކުރެވިގެން. އަހަންނަކަށް ނޭނގެ އަހަރެން ކިހިނެއް ކަމެއް ހަދާނީކީ. އަހަރުން ދެމީހުން މިކަން ކުރަން އުޅެފިއްޔާ ފަސްނުވެ ސަލާމަތްވެދާނެ. އެކަމް އަހަރެން އެކަނި. އުހު، މަ ނުދާނަން. ދެން މަށަށް ނުގުޅައްޗޭ. އަޒޫ! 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 މިތާ ކީއްތި ކުރަނީ؟ ގޮސް ނިދަން އޮރޮއެ. ގޭގަ އެބަ އުޅެން ދޯ؟ ހަނާ ގެޔަކު ނޫޅެ. އެކަމު މީގެ 20އަކަށް މިނިޓް ކުރިން މަށަށް ގުޅި. އެކަމު މިހާރަކު ނެތޭ. ކީއްކުރަން ތިއުޅެނީ؟ ގުޅަން. އޭނަ ފޯނު ބާއްވާފަ ދިޔައީ. ކީއްވެ އޭނަ ފޯނު ބާއްވާފަ ދާންވީ؟ ކުޑަ ކަމަކާ ޒުވާބުކޮށްފަ ރުޅިއައިސްގެން ދިޔައީ. ރޭގަވެސް ގެޔަށް ނިދަން އަންނާނެ ދޯ؟ ޒަބީރުއަށް ތިނޫން ގޮތަކަށް ނޫޅެވޭނެ. އެއީކީ އޭނައާ ބެހޭ ކަމެއް ނޫން. މަށާ ބެހޭނެ. ކޮންމެ ދުވަހަކު އޭނަ މަށަށް ގުޅައިގެން ރޮނީ ޒަބީރުއާ ހެދިއޭ. ކީއްކުރަން ދެން އުޅެނީ އޭނަ އެއްކޮށް؟ ޒަބީރު އޭނަ ދެކެ ލޯތްބެއްވެސް ނުވެއެއްނު. ދެން އުޅުމުގެ ބޭނުމެއް ކޮބާ؟ އުޅެން ބޭނުން ނެތިޔާމު އޭނަ ވަރިކޮށްބަލަ. މަ މި ބުނީނު މީކީ އޭނައާ ބެހޭ ކަމެއް ނޫނޭ. ހަނާ އައިމަ ބުނޭ މަށަށް ގުޅާލާށޭ. ދެން މަންމަ ނިދަން އޮށޯވެބަލަ. ކަމެއް ގޯސްވެއްޖެ އަހަރެން ގުޅާނަން. ކިހިނެއްވީ؟ އިނާ ބުނޭ އަނެއްކާ ދެމީހުން މިރޭ ޒުވާބު ކުރި ވާހަކަ. އާ، އެއީ. ކޮބާ ހަނާ؟ ހަނާއެއް ނެތޭ ގެޔަކު. ކޮންކަމަކާއޭ މިރޭ ދެމީހުން ޒުވާބު ކުރީ؟ ދެން އިނގޭނު ކުޑަ ކަމަކާ ރުޅިއައިސްގެން. ކޮބާ ޝައިއްކޮ؟ ނިދާފަ. އިނާ ބުނި ޒަބީރު ބުންޏޭ ހަނާ ދިޔައީ ގެޔަށޭ. އެކަމް ގެޔަކަށް ނާދޭ. ދެން މިގަޑީގަ އޭނަ ކޮންތާކަށް ދާނީ؟ ނޭނގެ. ހަނާ މިހާރަކަށް އައިސް ތަންކޮޅެއް ރުޅިގަދައީ. ރުޅިގަދައޭ ކާކުން އޮތީ އަހަރުންނަށް އެއްދުވަސް ފެނިފަ. ހަމަ ހުވާ ގަންދީ އަހަރެން އޭނަގެ މިރޭ އަތްވެސް ނުލަ. އަހަރެން ނުބުނަމެއްނު އެންމެ ފަހަރަކުވެސް ޒަބީރު ހަނާ ގައިގަ އަތްލީކޭ. ހަނާ ނެތޭ ގެޔަކު. މަށަށް އަޑުއިވިއްޖެ. ހަނާ ގޭގަ ނެތަސް އަހަންނަށް އެފަރާތް ބަލާލެވިދާނެ. ޒަބީރު މަޑުކުރޭ. އަހަރެން އަންނާނަން ގޮސް ބަލާލާފަ. ރަހުމެއްނެތް ބައެކޭ ޔަޤީނޭ، ސަހަރޯ ތަދާ ވޭނާ ދީ ގުޅޭނެ. ހަސަދަޔާ މަކަރާއި ހީލަތް، ދިރިއުޅުން ކަންތެދެއް ވާނެ. ޙައްޤު ތެދެކޭ ޙަޤީޤަތް ހާމަވާ މި ދުނިޔެ. އަނިޔާވެރި ބައެއް މީ. ކެހިދީ އުޅޭނެޔޭ. އިންސާފަކަށް ނުބަލާނެޔޭ، އިޙްސާސްތަކާ ނޭނގި ކުޅެޔޭ. ފުރިހަމަކަން ޖިސްމުގަ ވިޔަސް، ފެނި ހާމަވީ ނުބައި ސިފައެއް. ފެންނަނީ ކޮން ނާމާން ކަމެއް؟ އަނިޔާވެރި ބައެއް މީ. އަމުދުން ނުވޭ އިސްލާހެއް ނުބައި ކަމިޔޭ އިންސާނާ. ނޭދޭނެ މާފަކާ ހިލާ ދަތި ހާލު ޖައްސާފާ، އަމުދުން ނުވޭ އިސްލާހެއް ތެދޭ، ގައިމޭ ތެދޭ. ފޮރުވިފަ ގިނަވޭ ސިއްރުތައް، ކަޅު މާޒީގެ ކަތި އަމަލުތައް، ކަން ހުރި ގޮތެއް މީ ޔަޤީން. ހިތި ގޮތުގަ ނިމުން އަތުވެދެޔޭ. ނެތި ޔާރެއް ކަފުނާ ލެވިދެޔޭ. އަބަދަށް ނިދޭ ނިންޖަކުން މެރި ދެލޯ.